วนาราม อาจารย์มนตรี จันทสาโร เจ้าสำนัก หนาวนะ ญาติโยม หลังจากพระภิกษุสงฆ์หดไปเป็นที่เรียบร้อยแล้ว ญาติโยมชาวบ้านโคกสะอาดของเฮาเนาะ นี่ล่ะ ประเพณีอีสานบ้านเฮาพี่น้อง ยังดำรงไว้คือเก่าคือหลัง ใครเนี่ยอีนอกเขาหน่อยเนาะ เย็นอยู่ เอาลูกตัวใหญ่ ใช่ ลูกบ่ได้ เอาลูกเนี่ย ตายนะอาจารย์ ผมสวรรค์นะเด้อ บัดเด้อ สวรรค์นะได้หัน อดเอาขันหน่อย ทำใจ ทำใจ ไปวี่ไปทางนั้นก็ได้ตัว ไปวี่ไปทางนั้นไป ไปลูบขาเราทางนั้นไป เออ ทำไม่ได้เพราะเดี๋ยว บรรยากาศบุญกองหดเนาะ ของพี่น้องชาวบ้านโคกสะอาด ตำบลดอนจิกเฮา ฮะ เออ นิมนต์พระอาจารย์มนตรี จันทสาโร เจ้าสำนักสงฆ์บ้านโคกสะอาดเนาะ หด โอ้ย บ้านโคกบ่ได้ไปซื่อมื้อน่ะ ถ้าบ้านโคกไปนี่สะบั้นเลยน่ะ เอากล้องนำโยมแม่มาถ่ายรูป จบคลิปไปเพียงแค่นี้ซะก่อนเด้อ ขอบคุณญาติโยมนะ ขอบคุณโยมเด้อ คลิปนี้กดไลค์กดแชร์กดติดตาม สาธุ สาธุ เอ้ย เขายังเก่ง